没有啦。我敬你一杯酒，观想你危难之中将我救。冒死送归情义深，恩情永远知心头呀。多谢你敬我酒，患难相遇相救，冒死送归本小事，我永感恩记心头啊。我再敬你一杯酒，你要美娘就是呀，要金银要丝绸，尽可满足你所求。这些你敬我酒，梦里之事何用愁？不要金啊，不要钱，情重一壶来烧酒。请。当心。只见他心中后，不与我私造美娘是沦落风尘里多年，饱经沧桑与哀愁。今见那夫唱妇随所欲去，今见那王孙公子假风流，是这般人托男儿几时有？亦是这般正直君子哦，自家。只见他心温柔，为我思造。情总是常年跳大海内，家贫从未观望求，多少家业也是个不平事情。虽不情重。小小一个梅郎，非分之想不可有，不可有。 梅玉郎，请坐。梅玉郎，我问你，家住何处路可远？ 就在湖边小巷口啊。 我问你，家中还有人几个？ 父母双亲都无有。 再问你，今年年纪有几岁呀？ 21岁半熟。 我再问你，可否成婚？有配偶。 家贫身贫向谁求？到哪里望月见问配偶，我怎可问出身问来由？那一晚我拾了银子无所得，今日里大事情切莫得。花开姑娘，我问你，祖籍出生在何地？ 贤良人为桃花洲。 啊，你也是汴梁人士啊？哎呀，我们是同乡。 同乡。 啊。再问你，怎会临安城进来？ 都只为一场战乱祸临头。 战乱？ 妇女逃难遭失散，艰难颠簸各奔走，又有骗子被拐卖，从此沦落在青楼。 我再问你，你的父亲名何姓？ 他叫姓宋。 姓宋？ 我日思夜想盼望救爹爹呀。 你原名可叫辛雅琴？ 哎，我是叫雅琴啊。 好啊，找到了。总算是老天来保佑。 梅郎，这到底是怎么一回事？ 我就是你乡邻秦钟。 秦钟？ 小时候一起玩过，你尚有印象啊？ 哦， 雅琴姑娘，你听了。 哎呀，你快说呀！那一日挑担西湖去漫游，与你母相逢在酒楼。他喊我要好事行不漏。我见你容貌像瑶琴啊，就像当面的文情意。可是你临安名妓身价高，所以是急需十两我登门求。谁知你酩酊大醉不开口，今日里雪地巧遇我在登楼。 原来如此呀。听他从头至尾说情由，本是我无限情爱在心头，却原来他是瑶琴又是你，他是我真心意呀。他受人之托不辞劳，他求人之惠不受谢，我是越想越惊怖，越看越爱，越想起。这样的如意郎君哪里有？我只要从良去随他走，做一对完满夫妻。